在府中侍药。 夫人，平君想出门寻找夫君。 母亲，听瑞香说，平君夫妻失散多时，寻找不着，伤心落泪，实是可怜。一个女子出门寻夫，诸多不便。啊，母亲，我们理当亲自为她寻找丈夫。 定是个不读诗书、不明礼义的草野男子，竟忍心抛弃于你。 不，夫人啊。间无双龙凤鸳。人间，哪有不喜之理？有烦主人指点。 万岁，请。此园内鲜花熟死，虽已枯完至此，怎能比得上御花园？ 花园？ 只可惜臣女从未见过。 孤王的御花园，自有你行进观赏便是。 多谢万岁。花中御花情意美。本是我连番红颜头难抬。 宝剑不宝剑，这样的小事情焉可惊动万岁？ 老二爷。 许平君，朝堂之上，并无刘病已其人。 老二爷也不知道。 老夫替你慢慢查问，你回房去吧。 老二爷，老二爷，快来看呐！那边女儿谒万岁。 你叫许平君来书房见我。 哦，老二爷，你进宫回来，先去歇歇，万岁的国宝与我再还。再还国宝，就好迎亲。家佣。 在。 老二爷奉旨搜查国宝，见我府门严加防守，阖府上下一律不准外出。 是。 内人走。出却寒光闪烁。 啥？开玉香剑？ 好一把昆吾宝剑！35年前，老臣七见皇皇帝，死于东宫太子，只为奸臣一害，逼得太子伏剑身亡。传至三代，因为当今万岁所有，为何落在刘病已之手？ 凭许平君一定知道。 病已怎相见他？ 把许平君带上。是。 老二爷。 许平君，禀大人有话问你。 禀大人，何事下问？ 起来说话。 是。 你是许平君？ 正是。 家住哪里？ 家住杜城。 所配何人？ 刘郎病已。 何物为聘？ 昆吾宝剑。 可曾这把？ 哎呀，禀大人呐，这把昆吾宝剑乃是我丈夫刘病已的传家之宝。夫人，无良为盗，实是冤枉。 大胆许平君，刘病已退盗国宝，你夫妻串通，为他无状，还敢狡辩？ 你，老爷夫人呐！孔子万岁，幼年遭牢狱之灾，是我秉剑相救，因其多病，改名病已，旁人不知秉剑之道。刘病已就是万岁，万岁就是刘病已。今蒙万岁之意，东府御前人人，迎接娘娘千岁进宫。 你说什么呀？ 秉剑参见娘娘千岁。进宫，要万岁许下亲事，选我女儿做皇后，满朝文武个个称赞，阖府上下人人道喜。想不到万岁把三朝元老、官府的千金小姐不放在眼里，却要这穷女人， 夫人， 去做娘娘。这口气我咽不下，我哪里咽得下？ 母亲。 万岁驾到！老臣见过万岁。 老主公，快快请起。臣启万岁，娘娘屡入京城，其上二爷府早已。 老主公， 臣 今大司马大将军不来霍光，命孤王已安祖庙皇家预备中宫，恩宝一封17000户。长子霍禹出边在外，晋封左将军。 幼女霍成君贤德淑女，封为御妹公主。 谢主隆恩。请娘娘凤驾进宫。 请娘娘凤驾进宫。急气。阿言，你这几天为何不来看我啊？ 啊，夫人明鉴，这位许娘娘临产几日，申明要我进宫，日夜小心汤药伺候。 这位许娘娘在我府上做针线的时候，哪有这样娇嫩？ 啊，许娘娘命大福大，出现临盆分娩了。 生下是男是女？ 啊，真是普天之喜，天赐一位太子。 许娘娘生太子，真叫人高兴。 你也高兴？ 夫人，你不高兴吗？ 我夫人有恩于他，当然高兴。阿言，他母子平安吗？ 哦，太子无妨，只是娘娘难产，需要精心调理。唉，夫人助产，一只脚跨在棺材里，一只脚跨在棺材外。医书上说，夫人免生大过，九死一生。 好一个夫人免生大过，九死一生。群英，这天大的喜事，怎么还不报与小姐知道？ 对，报与小姐一定高兴。 阿言， 夫人。什么药汤？ 补血益气，清热解毒之汤。可是药到病除？娘娘休不进补，此宜缓缓治之。 啊，如此小心供奉药汤。 遵旨。小医当面施上。我双手发抖，这，哎呀，万岁呀！娘娘受命于天，为医这治病，而不知天命。倘遇万一，小医罪该万死，怎不战战兢兢？ 既是受命于天，只要你忠心耿耿，尽力而为，何罪之有？ 谢主隆恩。 待奴婢请娘娘服药。 梓童睡着了，稍等片刻。 是。万岁，御妹霍成君进宫探望娘娘。 哦，御妹来了，快快有请。 有请。 参见万岁。 御妹，快快请起。 朕系天子皇后，在此奉天千安，成君进宫，已来贺三朝洗儿之礼。 多承了。 还来问候皇上之病。 谁呀？哦，梓童，是御妹来了。 皇上，成君，啊，皇上保重。皇上， 请娘娘服药。到这药气里便觉醒了，我不去。哎呀，万岁呀！娘娘饮食不进，肾虚血亏，若不服药，只怕吉凶难料。万岁！ 请娘娘服药。娘娘保重，小医告退。 万岁。哦，御妹在此，孤王少陪了。 皇兄请便，与我在此相伴。送皇兄。啊，皇嫂，你怎么了？哦，躺下说话。 不，瑞香，你们画像伺候。 是。 成君，想我出身寒门，父母双亡，并没有一个亲人。在侯府蒙你待我百般照应，今日又为我亲上汤药，你的深情厚谊，胜似同胞。让我叫你一声妹妹，不知你可愿意叫我一声姐姐？ 怎么不愿意？我的好姐姐， 我的好妹妹。妹妹，你的恩德，只怕我今世难以报答了。 姐姐，你怎么了？ 连日来，我饮食不进，神思恍惚，看来我的病是不会好的。无人产儿，九死一生，万一我一病不起，有一桩大事要委托妹妹，妹妹，你千万要医容才是啊。 姐姐，你宽心养病，有何为难之事，小妹理当承担。 啊，御姐一死之后，只愁君王失后，娇儿失去母爱。只有妹妹你当皇后，我儿在御府平安，我也就放心了。 姐姐，你， 妹妹。宝玉姐姐从天。 姐姐。妹妹，时光不早了，你回府去吧。侯爷夫人进宫来了。 西厢琼英，快去迎接老夫人。是。万岁，母亲来了。 王府内禽兽之出，孤王在楼上等候伺候。 是，万岁且请，臣妾随后就到。 宝贝女儿，参见娘娘千岁。 母亲面有国礼，请上受女儿一拜。 女儿少礼。我那万岁女婿呢？ 万岁在王府内等女儿去赴宴。 阿言，我们来得不巧了。 夫人，有事就说，事成就走。 母亲，什么事啊？ 儿啊。 此药是何方法？ 每天黄昏歇时，自制调用三味妙药，给小王子服用。 多谢母亲。宰相，快将御医领上去。 谢娘娘。 琼英，叫四娘给王儿服用。 是。 老夫人，我在外等候佳音。 儿啊，你在万岁面前眉眼举止，替阿言的丈夫做个都尉大官。 母亲，这是为何？ 阿言是我的心腹之人，他帮我的忙，我许他的愿。你爹爹铁面无私，早来就有了。 母亲，爹爹铁面无私，女儿更加不可。 儿啊，你再不依，为娘就为难了。 娘娘，万岁请你到王府来迎接。知道了。母亲。 哦，儿啊，阿言丈夫做官的事，你在万岁面前眉眼举止。 母亲，此事断断不可。 哎呀，儿啊，有件事你爹爹面前不好讲，趁此刻四下无人，就与你直说了吧。 母亲，有什么秘密？ 作为那许氏奸臣，做了女儿的皇后宝座，为娘气恨难消，且凭阿言之力，用一幅福字塔。 福字塔？啊，母亲，你给女儿这是笑话吗？ 句句实言。 母亲，你怎么做出能这种伤天害理的事来？ 儿啊，你说话可要凭良心，是你做皇后，又不是我做皇后。不义，便为不孝。万岁！老侯爷，丙吉大人求见。 来得好快，有请。 是。有请丙大人。 丙吉老侯爷，丙大人，请坐。 谢父。 不知到府何事？ 哦，只因太医院上书，告发淳于衍，有谋害许皇后之嫌。 不用多讲，淳于衍是我老妻心腹医官，医术高明，一向忠心，谋害许皇后绝不可能，实是冤枉啊。 老侯爷。老侯爷，你一生正直，老成自重，有匡汉之心，无争执之威。奈何今日撇清夫人不断，置生命于不顾，视大案如草芥，如此姑息养奸，实为居功自傲。侯爷在生之年，万岁不为降罪，只恐8年之后，子孙富贵难保也。老爷，春秀，你可知夫人之病？ 春秀亲眼看见老夫人与寿妈妈在门口相面。老爷，她是假的。你待怎讲？ 夫人假病，不信你去看。哎呀，不好了，只怕后夜吵架，老夫人要打死春秀。哎呀，这，我还是逃走了吧。哎呦！你在后堂谈笑风生，奉命装病欺骗我，你有什么官的少不得。此事不讲，我将他送进衙门，三叩六问，哪怕他不招。来呀， 且慢！事到如今，就与你直说了吧。 你讲。 昨日那许氏贱人，占了女儿的皇后宝座，使我气恨难消，既恶言动怒，用一副五子汤。 五子汤？ 送她见阎王。老爷，事到如今，只有保得阿言平安无事，要不然大祸临头，连你性命也难保。 你，你，你！老心，你可知罪吗？ 啊，臣卿何罪之有？ 曾与鄢茂卿许王后一案，你可知情？ 哦，臣卿不知。 杀人自明之辈，还敢抵赖？ 哎呀，万岁呀！当初老爷保得三家登基，立下万世之功，如今先父尸骨未寒，万岁就要降罪于我。那淳于衍潜逃在外，不知去向，杀我之谋有何凭证？ 大胆胡说！淳于衍已经落网招供，是你指使谋害王后，杀人便是无罪。 可恨也！将霍显打入天牢，永世其罪。启万岁，霍显潜逃边关，分明与长子霍禹同谋谋反，请万岁速到霍禹兵局，将霍家满门抄斩。 臣启万岁，当初许王后不肯服药，是霍成君假以恩情，亲上药汤，分明母女同谋，夺取中宫之位，理当宣霍成君上殿，一并治罪。 万岁，霍娘娘请你上殿。她来得正好。 她来之时，定是为母求情，请求开恩。 定是开脱罪责，混淆视听。 小相公立法拒罪，其罪可究责，罪终身瓦全不明。 宣旨。万岁有旨，宣霍娘娘上殿。快把实情讲来。 讲。 讲。 你倒是说，你倒是讲啊！想不到我当初口称荆卿，亲上药汤，都是虚情假意，重谢心肠。你们母女同谋，害死了病君，骗取孤王一片真心。来呀！霍成君欺君罔上，大逆不道，废止皇后，将他打入冷宫，母女一并治罪。杀人是实，母女同谋是冤。霍去病这，若霍成君与我同谋，太子焉能保全？此事马公公查访出声。 丞相仲尼上殿。万岁，郭娘娘冤枉。何为此言，岂来此话？ 哎呀，万岁呀！这是夫人与淳于衍给小王子送来的毒药。娘娘再喂此药，先调与英姑食呢，那英姑吃了便死。 若不是娘娘大力，小王子早就性命不保。 请万岁明鉴。 快，快些将酒喂来！ 领旨。 禀爱卿，若不是你提醒，孤王险些费尽了。 万岁，霍成君来了。 罪妇霍成君，参拜万岁。 成君。还请委屈我言个明，从今后你天大烦恼都丢开。 不，成君一不能告发娘亲之罪，二不能伸息姐姐之冤，三不能报陛下知遇之恩。成君无德不行，不，不，我不借此昆吾宝剑。 成君，你心可怜，你罪可赦。 万岁！ 我要收回成命，让你成为皇后，怎以为不可？朕也知霍成君心地善良，并非与恶母同谋，虽知情不报，欺瞒圣上，但他报与王子有功，也能功过相抵。 早啊，那为何不能成为皇后。万岁，只是那霍显要弑许娘娘，为的是霍成君当上皇后。如今霍成君已遭牵连，若仍执掌中宫，只怕举国上下人心难平。你要将他如何处置？非举章台阁，不得私其亲也。 娘娘。 不，不，万岁，万岁，万岁欲回中兴之志，而不能忍痛割死爱之情，何以治国平天下？